দাদায়, চাচায় মারছে ভাতিজারে। জাগা ঠিকও আছে, আমার জাগাত আছে, কিন্তু আমার ভাইয়ে নাই আর দুনিয়াত। আমার ভাগনার ফাঁসি চাই। ওই যারা মারছে, এরা মূলত তারা বাড়ি ইকানো নায়, তারা আমরার দেওয়া হরাইজর জাগাত থাকে। তারারে একটা জাগা আমরা আলাদা করিয়া দিলাইছি, দেওয়ার পরেও তারা আমরার জাগা দিকে অতিরিক্ত লোভ কইরা আমরার জাগা দখল করছে। দখল করতে গিয়া আমরা বিচার আচার অইছে বা চলের, অলা অবস্থা মামলা মকদ্দমা আছে, এই অবস্থায় আছে বর্তমানে। এরপরে গেছে কালকে তারা আইয়া আমরার সীমাত বাঁশ কাটের। আমার ভাই ঘুমো আছলা, ঘুম থাকি উঠিয়া গিয়া কইছইন, "বা আমার অদো বাঁশ কাইট্টো না, তুমরা ইনো বাঁশ কাইট্টো না।" অউ কথা কইতেউ আমার ভাইরে তারা, মানুষ ছয় সাতজন আছিল, ছয় সাতজনে দা দি, সবর গেছে দা, দা দি দুমছে মাথাত। মাথার মধ্যে পাঁচটা জাগাত আঘাত, সিলাই আনুমানিক, পাঁচটা জাগায় সিলাই আনুমানিক প্রায় 40টার মতো অইবো। আর পাওর মধ্যে, বাম পাওর মধ্যে দুইটা ছেদ আছে, দার ছেদ, অখানো আছে আরো 10টা সিলাই। এই পর্যন্ত ঘটনা। আমার ভাই বর্তমানে মার্ডার অইগেছইন। অখন আমি দেশবাসীর গেছে অকটাউ চাইরাম, বিচার চাইরাম, সঠিক তদন্ত কইরা আমার ভাইর আসামি অকলরে ফাঁসি দেওয়া অইতো। বাড়ির নাম শিবের বাজার, দিঘির পাড় গ্রাম, 7 নম্বর ওয়ার্ড, 2 নং হাটখোলা ইউনিয়ন। জাগা ঠিকও আছে, আমার জাগাত আছে, কিন্তু আমার ভাইয়ে নাই আর দুনিয়াত। আমি আমার ভাইয়ের এই হত্যার ফাঁসি চাই, এটাই আমার দাবি দেশবাসীর গেছে। আমার ভাগনারে মারা অইছে, মহসির বা তার ভাতিজা, তার ভাইর বউ, বাবুলর বউ সহ। আর এর আগে একবার অইলে মারছে, মারার বাদে তারা মামলা দিছিল। মামলা এলাকার মুরব্বিয়ে জব্দ রাখিয়া বিচার দুইবার, বিচার মানানি অইছে, দুইবার বিচার ছাড়ছইন। ও কাইলকে আমি তো ইকানো আছলাম না, আমি বাড়িত আছলাম, আমি হুনিয়া আইছি, আইয়া দেখছি মেডিকেল মারা গেছে। তো এরা খুব জুলুমকারী, জুলুম করের অনেক দীর্ঘদিন ধরি। আর এরা আসলে ইকানো নায়, এরা মার ইয়র জাগাত থাকে, ফরাজির জাগাত থাকে। আর ওরা স্থানীয়, ওরার বাপর পূর্বপুরুষি জাগা, জোরপূর্বক দখল করি খাইতেছে আর কি। যেইন মরছে, এইন আপনার কিতা লাগে? আমার ভাগনা, আমার বাড়ি উমাইরগাঁও। আপনারা কিতা চাইরা? আপনার ভাগনা তো আমার ভাগনার ফাঁসি চাই। আমি উচিত বিচার চাই। আর আমার ভাগনারে যেরা মারছে, এরার ফাঁসি চাই। বাড়ির কিছু জাগা সংক্রান্ত ব্যাপার নিয়া। অউ জাগাটা এক গুরু মুরব্বি সিন্ডিকেট অইয়া এই জাগাটা, এই এরার দলিলর জাগাটা বিক্রি করাইলছইন আর অখানো। এরার জাগাত আইছে গতকাইল বাঁশ কাটতো করি এই শাইনর মা। তো এরা বাধা দিছইন, গেছেগি। বাদে এই মহসির আইছইন। আইয়া কইছইন, "তুরা বাধা দেও কেনে? ই জাগা আমার জাগা, আমি বাঁশ কাটাইমু। তুরা রাখো, আমি তুরারে খেছাইয়ার।" কইয়া এই শাইন আছিন, অইন্যখানো কামো আছিন, রাজমিস্ত্রি কাজ মনে অয় করে তার ভাই, আর তার ভাই আরোগু আছিন অইন্যখানো, হেরারে ফোন দিয়া আনাইছে। আনাইয়া অউ কইছে, "বাঁশ কাটো আর অতারে মারো।" এই অইলোগি মাইর। আর অউ যে আব্দুল্লাহটা মূল থাকি এই মিডিয়াগিরি করে। বেচারা টাউনো থাকে, একটা ব্যবসা আছে, ঘরো ডিউটিত। তো মাঝে মধ্যে গিয়া ইটা মধ্যস্থতা করে, যে মাইর করিও না, পারে না সব সময়। খাইলু তার বাপরে ভাইরে খেদাইয়ার লাই চিন্তা করো, কিয়র মাইর আর কিয়র কিতা। অখন হেরা আইয়া ডাকিয়া, অউ মাইর, অউ হে কইছে কিতা, অউ হে সামনে গেছে, গিয়া কইছে কিতা, এই অইলোগি মাইর, তার উপরে মাইর। অউ অইলোগি বালাইর গুরু বাতান, তারে হত্যা করা অইছে। এই হত্যার আমরা এলাকাবাসী উপযুক্ত বিচার চাই। কারা কারা আছেন?